హలో హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను ఈరోజు మన కిచెన్లోకి అవసరమయ్యే ఎయిర్ ఫ్రైయర్ లైఫ్ లాంగ్ కంపెనీది అయితే తీసుకున్నాను. మరి ఇప్పుడు ఈ దాన్ని అన్బాక్సింగ్ అయితే చేస్తున్నాను, చూసేసేయండి. చూడండి, ప్యాకింగ్ అయితే మళ్ళీ మనకి ఎంత బాగా చేసి ఇచ్చారో. చూడండి, ఇదే లైఫ్ లాంగ్ ఎయిర్ ఫ్రైయర్. మనకి ఇక్కడ యూజర్ మాన్యువల్ కూడా ఇచ్చారు, ఏ విధంగా యూజ్ చేయాలి అనేది, ఇన్స్ట్రక్షన్స్. చూడండి, దీన్ని వితౌట్ ఆయిల్ కన్సంప్షన్ ఎక్కువగా లేకుండా చేసుకోవచ్చు. ఇక్కడ ఇచ్చారు చూడండి, ఫిషెస్, ఫ్రాన్స్, కప్ కేక్స్, ఫ్రెంచ్ ఫ్రైస్, ఈ విధంగా అనేక రకాలైన పిజ్జా, బర్గర్స్ కూడా చేసుకోవచ్చు. చూడండి, నేనైతే దీన్ని ఈ విధంగా ఓపెన్ చేసుకొని మనం దీంట్లోకి ఏమైనా ఫ్రెంచ్ ఫ్రైస్ కానీ ఏం చేసుకున్నా వేసేసుకోవాలి. నేను దీంట్లో ఫ్రెంచ్ ఫ్రైస్ ఏ విధంగా తయారు చేసుకోవాలో మీతో నెక్స్ట్ వీడియోలో షేర్ చేసుకుంటాను. అండ్ టేక్ కేర్, బాయ్.